আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি আপনারা সব ভাই বইনাইন ভালা আছইন। আজকু আইছি সিলেট হাজির বাজার, আপনারারে গরুর হাট বাজার দেখাইমু। ইবারকুর গরুর দাম কিলা আর বাজারো কিলা গরু উঠছে দেখতা পাররাম। আমরা শুরুতেউ দেখতা পাররাম অস্ট্রেলিয়ান দেখা। দেখাটা কার? আমার কাছে নাই, মালিক তো নাই এনো। মালিক নাই, সবে ভিড় বানছইন কিন্তু ও দেখা দেখার লাগি। অস্ট্রেলিয়ান দেখা, মারে উড়ে নি আল্লাও জানইন। সো ভিউয়ার্স, ভাই বইন অকল, আমরা এখন আছি সিলেট হাজির বাজারো। গরু দেখাইরাম আপনারারে। আপনারা গরু দেখবা আর প্লিজ শেয়ার করবা, শেয়ার কইরা অন্যজনরে দেখার সুযোগ কইরা দিবা। অন্যজনরে দেখার সুযোগ কইরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি ভাই। আর কত বাজার উঠছইন গরু লইয়া? জি। আর ও ফার্স্ট টাইম আইছইন নি? জি, ও ফার্স্ট টাইম আইছি ভাইয়া। গরুর দাম কিলা? আছে, দাম আছে ভাইয়া। কটা লইয়া আইছলা গরু? ও দুইটা লইয়া আইছি। দুইটা লইয়া আইছলা? জি। দুইটার মানে কটা বেচছইন? না, অতই বেচা অইছে না। বেচা অইছে না? জি না। কতর মাঝে চাইছলা বেচতা আর কত দাম অইছে আপনার? 55, 66 দাম ওর। 55, 66 দাম। জি। কত অইলে বেচবা? 70 অইলে ছাড়বো। জি? 70। 70, ওটা? জি। ও দেখতা পাররা ভিউয়ার্স, ভাই বইন অকল, ও গরুটার দাম 70,000 টেকা পাই, 70,000 টেকা, মানে 50, 55 দাম অইছে। তো বুঝা যার গরু আপনার গরু আছে। ভিতরে আইউক্কা, চাইও খালি দোয়া করবা, আমরা লাতুত খাই না জানু। গরুটা দেখবা, গরু দেখরা হাজির বাজার ব্রিজো, অনেক বড়, খুব চাইরো মুখায় খালি গরু আর গরু। ও দেখতা পাররা নি। গরুর দাম কত? ইগুর দাম আপনার 1 লাখ 15। 1 লাখ 15? জি। আপনার নিজর নি না আপনি কিনা? আমরা নিজে পালছি। নিজে পালছইন? জি। ঘরর গরু? জি, আমার নিজর ঘরর গরু। তো আসলে, আর বাজার উজার লইয়া উঠছইন না ফার্স্ট টাইম? না, আজ ফার্স্ট টাইম লইয়া আইছি। বাজারো আপনার গরু আছে, অইলে মানষে কিনা বেচা, বেচা কিনা অর না। বেচা কিনা অর না বেশি। জি। কেনে বেচা কিনা অর না? বেচা কিনা অর না, ইগুলা গরুর দাম আমরার আপনার খরচ অয় বেশি অইছে, অখনকে মানষে গেছে বছরর লাখান হস্তা পাইয়া, হস্তা খালি দাম কয়, বুঝছইন? তো আপনার কাছে লাগে নি ইবার গরুর দাম বেশি না কম? গরুর দাম ঠিক আছে আপনার। ঠিক আছে। ক্রেতাররা মনে করে আপনার, তোমার দাম বেশি অই গেছে। বেশি। আর ইন্ডিয়ান গরু ছাড়ছে নি? ইন্ডিয়ান গরু ছাড়ছে, লাগে তো ছাড়ছে, বুঝছইন? ইন্ডিয়ান গরু না আইলে আমরা ভালা অইবো, বুঝছইন? আমরা দুইটা টেকা পাইমু, বুঝছইন? আস্তা বছর মেহনত করছি। ঠিক আছে, ঠিক আছে। আসলে এটা দাম কত অইছে আপনার? কত অইলে বেচবা? কত অইছে? ইগু আপনার 75 দাম অইছে। 75 দাম। জি। কত অইলে বেচবা? দামর তো কথা কওয়া যায় না, কাস্টমারের দাম না কইলে তো বেচা যায় কিলা? মানে এক আনুমানিক? আনুমানিক আমরা 80, 85 অইলে বেচিলাম, বুঝছইন? আল্লাহর হাওলা। জি, thank you. So, তে, ভিউয়ার্স ভাই বইন অকল, আসলে আমরা স্ট্যান্ড নাই, আমি আইছলাম একটা দরকারে, তো কই আপনারারে দেখাইলাই। সো, দেখতা পাররা, সাইডেদি অনেক প্রচুর গরু। কিছু গরু লইছইন নি? না ভাই, লইছি না। দেখা নি এবো? ওই, তো দেখা। দেখে কিলা লাগে আপনার কাছে? ভালা লাগে। এই। দেখ, মারতো না, মারতো না। ডরাইছইন, ভাই বে ডরাইছইন। আসলে আমারও ডর করে, বিকজ আর ইবার সবে কইরা গরুর দাম একটু বাড়ছে, বাড়ছে লাগে। তো ভিউয়ার্স, হাজির বাজার ব্রিজ দেখতা পাররা। আসলে আমার চাচা একজন ক্যামেরা কররা। সালাম আলাইকুম। বাক্কা বড় গরু দেখলাম তো ভাই। ভাই। তো কোন সময় লইয়া আইছলা গরু? ও লইয়া আইছি ভাই কালি। ও লইয়া আইছো? জি ভাই। ই আস্তা দিন বাদে এখন কেনে? গরম তো। ও। গরম লাগি। আপনার গ্রাম কোন জায়গা? কামাল বাজার শুক্লামপুর। শুক্লামপুর? জি। ওকে। আপনে এটা গরুর গরু নি? জি, গরুর। মানে দামও হইছে নি? হইছে। কত হইলো দাম? 1 লাখ 20, 22 হইলো দাম ওর। 1 লাখ 20। আপনার গরুর গরু না নি? জি, গরুর। এবারকুর বাজার ক্রেতা কেমন? মোটামুটি ভালা আছে। আর আপনারার বাজারও কামাল বাজার, বাজার কামাল বাজার কোন দিন? কালকে নিছিলাম, গেছে কালকে বাজার আছে, আবার রবিবারে বাজার আছে। মানে তো কয় বাজার লইয়া ঘুরছইন? ও কালকে নিছি বাজার। কালকে নিছইন, আর আজকে আইছে। জি। তো ধন্যবাদ। আপনার গরু কিনা তাইছে না? তো ভিউয়ার্স, ভাই বোন অকল, আমরা আর ভিতরে যাইরাম না, আমরা হউ সাইডে যাইমু কি? হউ সাইডে আরো দেখতাম পারমু। ইখানো আসলে গরু, আসলে ইখানো গরু আর কেন জাগা ছুটর লাগি আমি কিন্তু আর লড়তাম না। একটা গরু আইলে কিন্তু খুব কষ্ট অইরো। তো ভিউয়ার্স ভাই, ওরকম ক্যামেরাটা লড়তে পারে, বিকজ অনেক মানুষ এবং আমরার স্ট্যান্ড আনছি না, স্ট্যান্ড না আনার কারণে আরো বেশি লড়তে পারে। সো গরু আছে, আপনারা ক্রেতারা আইয়া যদি কিনতে চাইন, কিনউক্কা আপনার। বাজারো গরু ভর্তি আছে, ক্রেতার কম, বুঝছইন নি? দাম যদি আপনে ছাড়ইন না, তে তো ক্রেতা আইয়া কিতা করতা? ভাই, বাজারো যদি বেচা কিনা না লাগে, আপনারা যদি না নেইন, তে আমরা বেচতাম কিলা? বেচতে তো অইবো আমরা, ইগুলা লইয়া আইছি নি আমরা অত খরচ করিয়া। আর লোকাল যারা আছইন, কইবা নি আইতা আরো আইতা? জি, জি, সব আউক্কা আপনার, আমরার শহরর মাঝে গরু আছে, বালা দেশি গরু, আমরার ফালা গরু আছে, নউক্কা আইয়া। বুঝছইন? বেমার উমার নাই? না, কুনু ধরনর বেমার নাই, আমরা নিজর ফালা গরু। ওকে, তো না, সিটো কত টেকা? সিটো হাজারো কম আছে, 50 টেকা। হাজারো 50 টেকা দেখতা পাররাম। আপনারা লোকাল যারা আছইন, কাজির বাজার আইবায়, অনেক গরু আছে, প্রায় 1 লাখ, 1.5 লাখ, 2 লাখ টেকার গরু আছে। আর যুন মিডিয়াম চাইন তে মিডিয়াম গরু আছে। আপনারা লোকাল যারা আছইন, আইউক্কা, আইলে গরু দেখতা পারবা, দেখিয়া কিনতা পারবা। প্রচুর বিজি, বিজি, একটু ক্যামেরা ঘুরে দিল। প্রচুর বিজি, কাজির বাজার অনেক বিজি। ক্যামেরার ফোকাস করো। সো, আসলে, ও মাই god, sorry, sorry viewers, তুমি ক্যামেরায় ফোকাস করো না। ও ভাই, ও, আস্তে, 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 আস্তে। ভিউয়ার্স, দেখতা পাররা, ও দেখতা পাররা গরু, আমরার ক্যামেরাম্যান আছইন, আমার চাচা এক বেটা, ও দেখতা পাররা গরু, হাট বাজার, ওখান থাকি একবারে দেখাইল। আপনারা যে যেখান থাকি দেখরা, do not zoom camera, zoom কইরো না, জুম করো না। ও দেখতা পাররা, অস্তি তোরে মারতো না। Shit, man. সালাম আলাইকুম। চাচা, ভালা আছইন নি? জি, ভালা আছি। আপনে গরু কিনাত আইছইন না বেচাত আইছইন? না। আমি তোমার তো অনেক কিনাত আইছইন না বেচাত আইছইন? আমরা দেখাত আইছি, কিনাত না বেচাত নাই আমরা। ও আচ্ছা, দেখাত আইছইন, গরুর বাজার দেখিয়া কিলা লাগলো আপনার গেছে? দাম কম নি না যেলা চাইছলা ইলা গরু উঠছে নি? বাজারো গরুর দাম কম দেখা যায়। কম আছে? কম দেখা যায়। যেলা চাইছলা ইলা গরু পাইছইন নি? কাস্টমারে গরু লইন না, খালি দেখের গরু লইন না, লাস্টে কিতা অইবো বুঝা যায় না। আপনে কিতা বুঝইন, লাস্টে দি দাম বাড়বো নি না কমবো? অনেকে আছইন লাস্টে দি দাম কমার লাগি তারা। তবে লাস্টে দাম কমতো নায়, কাস্টমারে খালি দেখের, যখন লাস্টে দু হকলে লওয়া আরম্ভ করবো, তখন আর গরুয়ে ই সময় আর পুষতো নায়। এই সময় পুষতো নায়। বুঝছেন? এই সময় দামও বাড়বো। আর দামও বাড়বো এই সময়। তখন কিন্তু কাস্টমারে খালি দেখেরও খালি। ধন্যবাদ ভাইরে। ভিউয়ার্স ভাই বইন অকল, ও সাইডে একটু বড় জাগা আছে, আমরা দেখাইরাম। দেখতা পাররা গরুর হাট বাজার, বিরাট গরু ছাগলর হাট বাজার। আমরা দলে দলে আইরা গরু বেচরা আর কুরবানি আপনারা দিবা যারা, যারার উপরে ফরজ সবে দিবা, আলহামদুলিল্লাহ। আর আপনারারে কবুল করতা আল্লায়, যাতে করে আপনারা ও সাইডে দেখতা পাররা প্রচুর গরু আছে। আপনারা লোকাল যারা আছইন, তারা গরু নিতে পারবা। সালাম আলাইকুম। গরু কিনাত আইছইন নি? জি, গরু। কিতা দেখলা? আছে মোটামুটি ভালো। দাম কিলা? আছে ভালো মোটামুটি। আয়ত্তর ভিতরে আছে? আয়ত্তর ভিতরে আছে তো। ধন্যবাদ। অনেকে কইরা গরুর দাম কম আছে, আয়ত্তর ভিতরে আছে। সো ভিউয়ার্স, আপনারা দেখতা পাররা ছোট থাকি লইয়া গরু বড় আছে। আর শিং আরো মানুষ মাতাইলে আমরা বুঝতাম পারবো যে কাজির বাজার ব্রিজও। ওবা কোয়া, ওবা কোয়া। কিতা কইছইন চাচায়? কইছি, কাজির বাজারর শ্রেষ্ঠ দামর যে গরুটা আছে, ও গরুটা অইলো 6 লাখ টেকা দাম। 6 লাখ টেকা দাম। কোন সাইডে? ওই কর্নারে, ওই মসজিদর কর্নারে। ও কর্নারো, 6 লাখ টেকা দাম। তে আমরা গিয়া দেখি। দেখইন না আপনারা। আর গরু কিনাত আইছইন নি, এমনে দেখাত আইছইন? না, আমরা এমনে দেখাত আইছি। তো দেখিয়া কিলা লাগলো আপনার গরু কিলা? আমাদের পছন্দ লাগলো আর কি। বাট গরুর যেলা চাইছলা বা দাম কম নি না বেশি? না, গরুর দামে আর গরুর সামানে এখানে ঠিক আছে। মিল আছে? মিল আছে। তে আগেদি বাড়বো নি বুঝইন? আগেদি সম্ভাবনা বাড়ার। বাড়ার সম্ভাবনা আছে। তো ধন্যবাদ ভাইরে। Thank you viewers, ভাই বইন অকল। আসলে ক্যামেরাটা লড়তে পারে, because camera stand নাই, আতো লইয়া গরু দেখাইরা। চাচা, ওবা আইবা নি? ওই চাচা, আইতাম না রে, কিতা? সকাল আও। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ফুর্তির মানুষ দেখরাম। না চাচা। কোন জাগাত বাড়ি আপনার? বাড়ি আমার নেত্রকোনা ডিস্ট্রিক্ট, মোহনগঞ্জ থানা। নেত্রকোনা ডিস্ট্রিক্ট। মোহনগঞ্জ। আপনি সিলেট থাকইন না কিতা? জি, আজকে আইছি গরু লইয়া। কতটা গরু লইয়া আইছইন? 25টা। 29টা, 29টা? 25টা। ভাই আইন। দুঃখ দিত না চাচা। 25টা লইয়া আইছইন, জি, 25টার মধ্যে কয়টা বেচছইন? একটা বিসমিল্লাহ নাই বাবা, 4000, 10,000 করে কমায় দাম আরে। মানে, ক চালান আনছইন? ও পাঁচ চালান নি? এ প্রথম চালান লই আইছি। 25টার মাঝে বেচতা পারছইন না? জি না। কোন ধরনের গরু আনছইন আপনি? এই তো এইগুলা গরু। মানে দামর দাগটা? দামের দাগ 70 আছে, 50 আছে, 45 আছে। তো ইলা যেলা চাইছলা যেন দাম অইবো, দাম করবা, ইলা কররা নি? না, না, 10,000-এরও কম দাম করে, কিনার থেকে 10,000 দাম কম করে। আপনি যত কিনছইন, অত থাকি আরো 10,000? 10,000 কম করে। তো আপনি বুঝইন নি, গরুর দাম বাড়বো আগে না কমবো? আশা করন যায় না, সব এর কিছুর মালিক অইছে আল্লাহ। আশার উপরে তো দুনিয়া রে বাবা। তো আর কিতা খবর? আপনি আর কুনানো যাইবা নি? না, এনে থাকবাম রে বাবা। কতদিন উঠবো কাজির বাজার? আশা করি আল্লাহ দিয়ে বেঁচে যাইতাম গো, না আল্লাহ জানে। মানে বাজার তো মানষে কয় রোববারে বলি, রবিবারে বলি বাজার। কটা পর্যন্ত থাকবা? রবিবারে? আজকে কটা পর্যন্ত? আজকে রাতের 12টা 1টা লাগাত আছি। 12টা 1টা বাদে একটু ঘুমাই আমার কি গরু। সকাল যারা আছইন তারা কইতা পারবা, এখন লাইভ দেখরা সরাসরি আপনারে, তারার উদ্দেশ্যে কিছু কইবা নি? মানে আইতা গরু লই। এই তো সবাই কাস্টমার আইতাছে, কাস্টমারের দাম কম কয়, কাস্টমারে খালি কইতে দিন আছে। দেখো সকাল আইতা, টেকা উকা লইয়া আইতা। নাই, লেবে জোর করে যাইব। জোর করে বেচতা না নি? জোর করে বেচন যাইব তার। ওকে, গুড লাক। আচ্ছা, ও আল্লাহ। সো ভিউয়ার্স, ভাই বইন অকল, আসলে 6 লাখ টেকার গরু, একবারে অপোজিট সাইডে, লাস্টে দি দিয়া গরু আছে। সো আমরা দেখতা পারমু গিয়া, গরুটা কত দাম অইছে, কুন জাগা থাকি আইছে। এই কাজির বাজারর 6 লাখ টেকার গরু, বুঝরাও তো, 6 লাখ টেকার, 6 লাখ টেকার গরু, মাই গো মাই, দে বাড়ি চিনি সারা। আপনারা যে যেখান থাকি দেখরা, লাইভটা শেয়ার করবা, শেয়ার করি অন্যজনরে দেখার সুযোগ করিয়া দিবা। হয়তো বা কাজির বাজারও আইছইন না, বাট দেখতা পারবা লাইভও। ও একটাতে গরু দেখতা পাররা, বাক্কা বড় গরু। আপনারা আইবা, আইয়া বাজার দেখবা, ঘুরবা, দেখিয়া বাদে লইবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই গরু কোন জায়গার? কুষ্টিয়ার। কুষ্টিয়া। আপনি কোন জায়গা থাকি? আপনার বাড়ি কোন? কুষ্টিয়ায়। আপনার বাড়ি কুষ্টিয়া। কুষ্টিয়া থাকি কোন আইছেন? হ্যাঁ। কুষ্টিয়ার দাম বেশি না সিলেটর ক্রেতার টাকা বেশি? কোনটা বেশি? বেশি এখন ওখান, ওই একই তো, ওখানেও যায়, এখানেও তাই হচ্ছে, বেশি তো হচ্ছে না। বেশি হচ্ছে না? না। আমাদের সিলেটি তো প্রবাসী বেশি, তাই প্রবাস থেকে আসে। দাম তো বেশি হচ্ছে না গো, দাম তো বেশি। যেলা চাইছলা ইলা হইছে না। দাম বেশি হচ্ছে। দাম বেশি হইব, মামা, দাম হইব। হইব নি? হইব। লাস্টে দি হইব। হইব। এখন গরু কিনরা না, আমাদের লাস্টে দি হইব। হ্যাঁ, হইব। আল্লাহ দিলে হবে। এবার আপনারা, হ্যাঁ, লাভ করবা। হ্যাঁ, লাভ করব। ইনশাআল্লাহ। সো ভিউয়ার্স, ভাই বইন অকল, দেখতা পাররা কুষ্টিয়া থাকি গরু লই আইছইন, কিন্তু যেলা চাইছলা সিলেট আইয়া যে দাম হইব, গরু যে দাম পাইবা, কিন্তু ইলা পাইরা না। ও, এটা ছাগল ভাই, ছাগল ভাই, বিশাল ভাই। সো ভিউয়ার্স, আসলে খুব ঝামেলা, খুব ঝামেলা। আসলে কিতা কইতাম, আপনারার গরুর বাজাররে দেখাইলাম আপনারারে। যে যেখান থাকি দেখরা শেয়ার করবা, অনেকে খালি গরু দেখিয়া যাইরা, দাম কইরা যাইরা, ও সাইডেও আছে। কোন, ও সাইডে আইব? ওই। আমরা ভিতরে হামাই, চার্জ দেখিও। আসলে স্ট্যান্ডটা আনছি না, very bad luck. আসলে স্ট্যান্ডটা যদি না আনতাম, তে সুন্দর করি দেখা দিল নে। সো লড়ের, বাট ইনশাল্লাহ দেখি আপনারারে দেখাইতে পারি। ও দেখতা পাররা বড় গরু। ভাই। ও দেখতা পাররা। ও ওটা বাজারর মাঝে। ও দেখতা পাররাম আমরা বাজারর মাঝে, কাজী বাজারর মাঝে সেরা গরু। সেরা গরু না চাচা? চাচা, সেরা গরু। বাজার গুইরা কিলা দেখরা? এবার আও ঢুকছি আইয়া, আর ও ঢুকছি আইয়া। কিন্তু কটা কিনতা গরু? একটাও কিনু। একটাও কিনবা। কতর মাঝে কিনতা? আর যেতর মাঝে লইয়া আইছইন, অতর মাঝে গরু আছে নি? আছে, আছে, অনেক গরু আছে। তো দেখিয়া কিলা লাগলো? কাজীর বাজার যেলা চাইছলা উঠতো, এটা কি আরো বেশি উঠছে? এতেও আরো বেশি। বেশি উঠছে। আরো বেশি। আর আপনার ক্রেতা কেমন? দাম ইলা বেশি নি না কম? দাম নিয়ন্ত্রণের ভিতরে আছে। নিয়ন্ত্রণের ভিতরে আছে। তো ধন্যবাদ চাচা। ভিউয়ার্স, ভাই ও বইন অকল। ও চাচা, ও ভাই, ও ভাই, ও ভাই, তুমি গরু কটা লইছো রে বাবা? না, দেখাত আইছি। দেখাত নি? দেখা যাও, গরু দেখে কিলা লাগে? ভালা লাগে। ভালা লাগে নি? খালি ভালা লাগে নি? ওই। ওকে, ভিউয়ার্স, আই আমরা সব থাকি বড় গরু কোনটা? অনু। সব থাকি বড় বিশাল, যারা কইছইন, ও দেখতা পাররা। ও দেখতা পাররা বড় বিশাল। বাজারর মাঝে সব থাকি বড় একটাও নাই এটা? না, না। আপনার মালিক কে আছইন? ওই যাইবেন একটু। আসসালামু আলাইকুম। আপনার নামটা কিতা? ফয়জুল ভাই। বিশ্বনাথ থানা দৌলতপুর। বিশ্বনাথ থানা দৌলতপুরর গ্রাম। আমরার এলাকার ভাই। জি, জি। বড় গরু লই আইছইন। এটা কোন জায়গার দেখা? এটা দৌলতপুর গ্রামর। দৌলতপুর গ্রাম? জি, আমরা না নিজস্ব গাভী থাকি আমরা উৎপাদিত। ও আচ্ছা। বুঝছেন? আমরা নিজস্ব গাভী থাকি? জি। নিজস্ব আপনার? জি, জি। এটা কোনো পাইকারি বা কিনা গরু না, এটা আমার নিজের গাভীর গরু। এটা আমি 5 বছর ধরে পাললাম। 5 বছর? জি। আপনার কাছে ইলা গরু বেশি আছে নি? না, বেশি না, আরোটা গরু আছে, প্রায় 8 মন ওজনের গরু হইব, 8-9 মন ওজন। আজ কতদিন ধরে এখানে আছইন? গতকালকে রাত্রে আইছি। গতকালকে রাত্রে আইছইন। কত টাকা দাম হইছে আপনার গরুর? দাম 7 লাখ পর্যন্ত উঠছে। 7 লাখ পর্যন্ত হইছে। কত হইলে বেচবেন? 7.5 পাইলে ছাড়ি দিমু। বুঝইন নি, 7.5 বেচলে আপনার আশা তো, আমি আশাবাদী তো পাইতাম। তো ইলা বড় গরুর ক্রেতা আছইন নি? আলহামদুলিল্লাহ আছে। মানে সব সময় আইরাও, জি, যাইরাও, জি, দেখরাও। দেখরাও, দামও করা, আর দামও। তো আসলে আমরা বিশ্বনাথর লোকাল অনেক ভিউয়ার্স আছইন, হয়তো বা আপনার দেখিয়া আপনার গ্রামও গিয়া লইতা পারইন বড় গরু। জি, জি, জি। তো কিছু কইবা নি, ক্রেতা অকলে আইতা নি বাজারো? আমি আশা করি তো ক্রেতা অকল না আইলে আমরা গরু বিক্রি করমু কার গেছে? ক্রেতা না আইলে তো গরু বিক্রি করতাম পারতাম না। আশা করি লই আইছি বাজারো। এখন গ্রামও আমরা ফেসবুকে ছাড়ছি, তবু কাস্টমারে কিছু জোগাড়ছইন, তারপরে আমরা বাজারো লই আইছি। আওয়ার পরে দেখলাম যে ক্রেতা অকল আইন ইনশাআল্লাহ। আপনে বুঝইন নি যে আজকু বা আগর বছর থাকি দাম কম নি না বেশি গরু? এবছর গরুর দাম একটু বেশি। বেশি। আগেদি আরো বাড়বো নি না কমবো? অনেকে কইন তো আগেদি ঈদর আগ খানো গরু লই, ইতার পুরা কম পাইবো। এটা বাজার বুঝিয়া বা, গত বছর, আগর বছর দেখলেন না, আপনারা হয়তো দেখছেন গরুর লাস্ট মুহূর্তে গরুর ক্রাইসিস আছিল। ঠিক আছে না? পাইছইন না, পাইছইন না। 40,000 টেকা, জি, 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 জি। এখন আমরা এটা মনে করলাম না, আমি এটাও মনে করি না। আল্লাহর যদি হুকুম থাকে তে বিক্রি করতাম, আর দাম বাড়বো কি কমবো এটা নাই। আজকে আমার যদি, আমার যতটুকু জো আছে, ও তো পাইলিলে আমি, বাজেট পাইলিলে আমি ছাড়ি দিমু গরু। কথা বুঝছেন? জি, জি। আর ই গরমর মাঝে। জি, জি। আর আমরা, আমার এটা কোনো ব্যবসা নাই। আমি শখ করি, আমরা শখ করি। লইয়া আইছইন, ঘাস উস মিলের নি? জি, ঘাস মিলের, আমরা বাড়তো নাই বলে বলে ঘাস লই আইছি, সব খানি সব লই আইছি। ও এক গরু লই আইছইন? এক গরু। তো ধন্যবাদ। তো ভিউয়ার্স, ভাই বইন অকল, আইউক আমরা আরেকটা যাই, যে গরু লই আইছইন বিশ্বনাথর সাইডর। দেখরা অনেক গরু, ওই দেখরা বড় গরু। সো ভিউয়ার্স, আসলে দেখতা পাররা, আমি যতখান চেষ্টা করমু সুন্দর করিয়া দেখাইবার। গাড়ি গেছো নি? গরু দেখরায় নি? ভিউয়ার্স, ভাই বইন অকল, আসলে আউক্কা আমরা দেখি গরু, ও দেখো অস্ট্রেলিয়া গরু, যেটা দেখাইছি আগে অস্ট্রেলিয়া গরু, এখনো অস্ট্রেলিয়া গরু। প্রায় 6 থাকি লইয়া 5 লাখ, 6 লাখ, 6.5 লাখ দাম অইরো। আগেদি আসলে, সালাম আলাইকুম। আপনার নামটা কিতা? আব্দুল মছব্বির। কোন জায়গা থাকি আইছইন? আমরা বড়িয়াকান্দি থাকি আইছি। সিলেটি? সিলেটি। আমরা দেখতা পারাম তো বাক্কা, আমরা সিলেটি ভাইয়াইন্তে গরু ব্যবসা করা, বাট বড় বড় গরু আছে আমরা সিলেটর। জি, জি, জি। বাট, ওই তো সম্রাট আছে, ইয়া আছে, বাহাদুর আছে, লাল গোলাপি আছে আপনার। এটা নিজে নিজে ফালছি আমরা। নিজে ফালা? জি, নিজে ফালা। ইলা গরু কতটা আছে আপনার কাছে? আমার আছে 32টা। 32টা আছে? জি। নিজে ফালছো? নিজে ফালছি, খামার 32টা। এটা কোন জায়গা? বড়িয়াকান্দি 3 নম্বর রোড। বড়িয়াকান্দি 3 নম্বর রোড। জি। কতটা বেচছো? বেচাকেনা কতটা? এখন আপনার পাঁচটা বেচছি। পাঁচটা বেচছো 32টার মাঝে? জি। তো আসলে যেলা চাইছিলা, ইলা পাইরা নি না কম? ইনশাল্লাহ আপনার দোয়াতে আমরা পাইরাম। পাইরা? জি। আগেদি বেশি অইবো নি না কম অইবো বাজার? এটার লাগি আল্লাহর রহমতে আমরা জানি না, বাজার যে সময় 12টার পরে তো বুঝা যাইবো, সেই সময় গিয়া আপনার ইয়ে করা যাইবো। সো, ভিউয়ার্স, আসলে নাকেদি কিতা ফালাইছে, আমার আস্তা মুখ ভরি গেছে। সো, আসলে বাজার কিতা বুঝইন? ক্রেতা কেমন? বাজার তেমন আল্লাহর রহমতে শুকরিয়া ভাই, বাসা বালা। সো, ভিউয়ার্স, ভাই বইন অকল, আমার আস্তা ভরাইলিছে ফেনা দিয়া। বাজার গরু কিনাত আইছো? না, এমনি দেখাত আইছি। দেখতে কিলা বুঝলা, কিতা বাজারর অবস্থা? না, তো ভালা লাগে। মানে দেখতে দেখতে ভালা লাগে। গরু বিক্রি হচ্ছে। চড়া দামে গরু বিক্রি হচ্ছে। গরু মানে বেশি দাম বেশি। জি, কিন্তু চামড়ার তো দাম নেই। চামড়ার দাম না থাকার কারণে যে দিনী প্রতিষ্ঠান আছে, এগুলা তো একটি বিরাট একটি ক্ষতি হবে দিনী প্রতিষ্ঠান। আসলে চামড়ার দাম কমার কারণ কিতার লাগি? চামড়ার দাম কমার কারণ এটা সরকারিভাবে নিষিদ্ধ করা হয়। আপনারা কিতা চাইন, চামড়ার দাম বাড়তো নি না? আমরা চাই চামড়ার দাম বাড়ুক, দিনী প্রতিষ্ঠানের ফায়দা হবে, লাভ হবে। আপনারা যারা মাদ্রাসা থাকি মাদ্রাসায় আইরা, যারা গরিব ছাত্ররা পড়ে, এদের অনেক ফায়দা হবে। আপনি কোন জায়গা থেকে আইছেন? আমি আইছি জামিয়া শরিয়া থেকে। জামিয়া শরিয়া। এটা জি। ফিরোজপুর। ফিরোজপুর। লাউয়াই। ধন্যবাদ ভাই। ধন্যবাদ, ওকে। Thank you. So আসলে ফুজুররে দেখা অইলো, তো ফুজুরে কইতা চাইরা যেনে আমরা বাংলাদেশো চামড়ার দামটা একটু কম। তো চামড়ার দামটা একটু বাড়লে কিতা অয়, যে মাদ্রাসা, মসজিদ, মাদ্রাসা আছে, যে এতিমখানা আছে, এতিমখানাত কিন্তু চামড়া বেচিয়া অনেক ফায়দা অর, বা এতিমখানা মানষে এতিম ছাত্র অকলে করতা পারইন। ও টটকা করের, আমরা গরুয়ে ফেনা ফালাইছে আস্তা মুখো। না, ঠিক আছে। কিতা খবর? গরু বেচাত আইছো নি? জি না ভাই, দেখাত আইছি। দেখাত আইছো নি? জি। গরু কিনতে আনতে আইনি কতটা? জি না ভাই, টার্গেট আছে আজকে কিনবো। কতর মাঝে কিনতে? 1 লাখ 10 ওলা ভাই। 1 লাখ 10। জি। তুমি কিতা করো? আর পড়াশোনা করি আমি। পড়াশোনা করো? জি। কোন ক্লাস পড়ো? থিয়েটার হাই স্কুল, 7। তুমি লইলিবা নি না কেউ আছে? না, আব্বাও লই যাইবা। আমার একলা দাঁড়া, আমার বয়স হইছে না ভাই, বয়স হইলে একলা যাইমু। ইনশাআল্লাহ, এক্সপিরিয়েন্স করো কা। জি। দেখিয়া। ভিউয়ার্স, ভাই বইন অকল, আমরা আস্তে আস্তে সিলেট টু লন্ডন পেজর ফলোয়ার আছি ফেসবুকো। Thank you ভাই, আমরা সিলেট টু লন্ডনর কান্দাত আইলাম, ওটার লাগি আমি সবসময় ফলো করি ফেসবুক। ধন্যবাদ ভাই। আমরা বিয়ার একজন আইছইন, সব সময় দেখইন। আমরা সিলেট টু লন্ডনর কিতা প্রোগ্রাম ভালা লাগে? এভরিথিং, সব কিছু। আর কয়দিন আগে একটা লন্ডনর একটা ভিডিও ভালা লাগছে, ওই জন্য দুইজন, ও এর বাদে কিছুদিন, কয়দিন বাদে আর একটা ভিডিও দুইজন নামাজি মানুষ লইয়া তুলে ধরছিলা, ওটাও ভালা লাগছে। আর সব ভিডিওগুলো আমি ফলো করি। আসলে সিলেট to London page. হাজির বাজার ব্রিজ, হাজির বাজার বাজারো আইয়া কিতা লাগে আপনার কাছে? ভালো লাগে। গরু কিনাত আইছো না কিতা? গরু কিনাত নাই বলতে গরু দেখাত, আর আমরা তো শহরর ভিতরে গরু লইলে বাইরে রাখাটা প্রবলেম হই যায়। প্রবলেম হই যায়। ওটা লাগি যে জায়গা থাকি আমরা আর পারাই থাকি লওয়ার জো করি। মানে লাস্টে। জি, জি। আসলে লাস্ট সময় আইলে কিন্তু গরুর দাম বাড়ে, হয়তো বা করে, কমে। এই যে একটা তো কিতা বুঝইন, কিতা বুঝইন ইবার বাজারর? ইবার পর্যাপ্ত পরিমাণে গরু আছে, কিন্তু বুঝা যায় না কি। আর আজকে তেমন বুঝা যায় না, গরুর বাকি উঠানামা করে, কেউ লাগের একটু বেশি, আবার কোনো সময় লাগের কেউ একটু কম দিও লইছে। হাজির বাজার বাজারো কিতা বড় গরু দেখলাম, চাহিদা একটু বেশি লাগে। বড় গরু ক্রেতা কেমন? যেন দেখরা। চাহিদা বেশি ঠিক আছে, কিন্তু এখন একটু আর কি ছোট গরুর দেখলাম একটু বেশি সেল অর যে জায়গা থাকি আজকে, আজকে ছোট গরু যেগুলো আছে ওগুলো একটু বেশি মানুষের টার্গেট। বড় গরু যেগুলো আছে এগুলো মানুষের ধরুকা কাইল বা পরশু দিন লাগাত বেশি, কারণ ইয়াতো এগুলা রাখা কষ্ট হই যায়। আসলে যে গরমর মাঝে যে ভাইয়াইন্তে, কাস্টমার ভাইয়াইন্তে অত দূর থাকি লইয়া আইরা, আসলে কিতা চাইবা তারার উদ্দেশ্যে, কিতা কইতা চাইবা? যে আমরা লোকাল যারা আছইন, আমি দেখতাম পারছি আমরা সিলেটর লোকাল মানষে কিন্তু গরু লইয়া আইছইন। লইয়া আইছইন বেশিরভাগ। তো আমরা সাপোর্ট করি তারারে, যারা লোকাল গরুগুলার প্রতি আর কি আমরার বেশিরভাগ টার্গেট থাকে, টার্গেট থাকে, গরু মাংসও খাইতে মজা লাগে। মজা লাগে, আর দামও একটু বেশি হলে সমস্যা নাই কি, সমস্যা নাই, কারণ গরুর গরু। গরুর গরু, ওটাও আর কি আমরা। ধন্যবাদ ভাই, আপনার নামটা? আব্দুল মালেক। আব্দুল মালেক, thank you so much, আমরার লগে থাকবা সবসময়। সো ভিউয়ার্স, ভাই বইন অকল, দেখতা পাররানি গরুর হাট বাজার। আমরা দেখতা পাররাম যে বাজারর কমিটি আছইন, কমিটি সাইডে ধরো মাততাম সাইডে। মাততাম পারো। আসসালামু আলাইকুম। বাজারর অবস্থা কিলা? কইবানি? আমরা ফোন দিয়ে বারো কা? আসি তো বারো হইছে। জি। বাজারর অবস্থা ভালা। আসলে ছোট কত, হাজারো কত টাকা? হাজারো 50 টাকা। হাজারো 50 টাকা। মানষে কিনা বাদে চিট কররা নি? জি, চিট কররা, কইরা করিয়া দিবি। ধন্যবাদ ভাই। Thank you. আমরা দেখতা পাররাম আসলে আজ অনেকে আছইন চিট না কইরা লইয়া যাইরা, আসলে চিট কইরা যাইবা, গরু কিনাত আইছইন হাজারো 50 টাকা, ই 50 টাকা, হাজারো 50 টাকা দাবি থাকি যিবা। দেখতা পাররা, ও মাই গড, ই বিশাল দেখতা পাররাম, মারির বিশাল লাগে আমার টাইম। দেখি মাত, এর লগে মাতাই, দেখি মাততাম পারি নি। ভাই, ডেকার মালিক কই ভাই? ভাই, ডেকার মালিক কই? আপনার নি? জি। এই বিশাল কোন জাতর? ও ভাই, ও ভাই, মাতবা নি? সুমন ভাইরে কউক্কা সাক্ষাৎ দিব। দেখতা পাররা বিশাল, যে বিশালটা দেখতা পাররা মারির। মারির বিশাল নায় ভাই। মারির বিশাল নায়। জি না, মারির বিশাল নায় ভাই, আসসালামু আলাইকুম। পাল্লা বিশাল। একটু আইবা নি ভাই? আপনার নামটা কিতা? আর কোন জায়গা থেকে আইছো? ফরহাদ। কোন জায়গা থেকে আইছো? শিলাম সরকার চক। শিলাম। আমরা দেখতা পাররাম, এই কাজির বাজার ব্রিজো আইয়া আমরা লোকাল অনেক বিক্রেতা আইছইন, জি। আমরা লোকাল। জি। আসলে এটা কোন দিন লইয়া আইছইন বাজারো? আমরা এগু আইজকু আনছি বাজারো। আইজকু আনছি। জি। এটা মারির বিশাল না? না, এগু মারির বিশাল না। আপনি নিজে শখর লাগি পালছইন? শখর লাগি পালা, জি। শখর লাগি পালা। জি, জি। আর আছে নি বাড়িত? বাড়ির সব গরু আনলিছি বর্তমানে, এগু আমরা সব ফার্মর গরু। ফার্ম আছে, জি। কোন সাইডে ফার্ম? শিলাম সরকার চক, বিসমিল্লাহ এগ্রো। জি। তো আসলে দেখতা পাররা আমরা সিলেটি অকলেও অনেক ফার্ম কররা। আসলে সবে আগুয়াই আইবা, এটা করতে পারলে আমরা হয়তো বা লন্ডন যাইতাম না পারি, বাংলাদেশো থাকি আমরা অনেকটা করতাম পারি। জি, তো জি। কত টাকা দাম হইছে আপনার গরু? বর্তমানে আমরা দাম চাইয়ার 10 লাখ টাকা। জি। কাস্টমার তো এখনো আইরা, এখনো হিলা মানুষ নাই, দেখা যাউক কিতা হয়, ইনশাআল্লাহ। কত হইলে ছাড়ি দিবা? 8 লাখ টাকা হইলে ছাড়ি দিবা। 8 লাখ টাকা হইলে। ছোট খান থাকি পালছইন নি না আপনারা? ও, ছোট থাকি। ও, ছোট থাকি? ছোট থাকি। কত বছর লাগছে এটা অত বড় হইতে? 3.5 বছর, 4 বছর, 3.5 বছর লাগান, 4 বছর হইছে। 3.5 বছর অত বড় হইছে। হ্যাঁ। আলহামদুলিল্লাহ, আসলে ভাইয়ে কিন্তু গরুর যতন জানইন, এর লাগি কিন্তু অত বড় হইছে। জি, জি, মায়া না করলে তো যে কোনো জিনিস ইলা করা পসিবল না। তো ধন্যবাদ ভাই, আসলে বাজার ঘুরা দেখতা পারলাম, আর ক্রেতা কিলা? ক্রেতা তো এখন কম বর্তমানে, আরো 3 দিন আছে, সো টাইম লাগবো থুড়া। টাউনর মানুষ আছে, বুঝছো টাউন। নি, দাম কম নি না বেশি? দাম কমও নাই, বেশিও নাই, এভারেজ। মিডিয়াম আছে। লাস্টে দি দাম বাড়বো নি না কমবো নি? কিতা বুঝছো? এগুলো ডিপেন্ড করে বাজারর উপরে, এখন দেখি আল্লাহ কিতা করে। তো ক্রেতা বুঝছো নি, এখন বেশি নি না বাদে লাস্টে দি বেশি? এখন বেশি না, লাস্টে বেশি হইব। এখন মানুষ আইছে না, এখন মানুষ বেশিরভাগ দর্শক। দর্শক, মানে দর্শক, দেখাত। দেখাত। তো কাজির বাজার, বাজারও কটা থেকে কটা পর্যন্ত থাকে? আস্তা রাইত থাকে? আস্তা রাইত, হ্যাঁ, কন্টিনিউয়াস। আস্তা রাইত। হ্যাঁ। তো ধন্যবাদ ভাই। হ্যাঁ, আপনারও ধন্যবাদ, thank you. Thank you. So আসলে আমরা দেখতা পারছি, বাজার ঘুইরা ঘুইরাও আমরা সিলেটি ভাইয়াইন্তে, সিলেটি ভাই অকলে যে এখন আইরা বাজারো 2 দিন 3 দিন আছে, বাজার ঘুইরা যাইরা, যারা লোকাল আছইন, যারা কান্দাত আছইন, তারা কিন্তু বাজার ঘুইরা ঘুইরা দেখিয়া দেখিয়া যাইরা। আসসালামু আলাইকুম। ভাই, গরম লাগছে নি? ভাই, লাগে না রে গরম। গরম তো আজকে 33 ডিগ্রি বাংলাদেশো। আসলে এই 3-4 দিন ধরি গরম দের। গরমর জোয়ায় কিতা, ক্রেতা কম নি না বেশি মনে করইন? গরমর লাগি? আছইন কম বেশ, কম আর বেশ আকি আছইন টুকটাক। গরমর লাগি কম নি বুঝি? কম আছে। লাস্টে দি আরো বাড়বো। আর গরুর দাম কিলা এখন, কিতা মনে করইন? আছে মোটামুটি বাড়াইলো আছে। বাড়াইলো আছে। আপনে গরু কিনাত আইছইন না বেচাত? বেচাত আইছি। বেচাত আইছইন। কতটা ও গরু? আপনি সিলেট না নি? বাড়ি সিলেট, সিলেট না? সিলেট, সিলেট। তো ধন্যবাদ ভাই, ডিস্টার্ব দিলাইলাম পানি খাওয়াত। ওকে, আমরার সিলেটি ভাইয়াইন কিনতে কিন্তু বড় বড় গরু লইয়া আইরা। সালাম আলাইকুম। সালাম। হুজুরে কিতা কররা? না, তো গরু দেখাত আইছি, কিনবার লাগি। আপনার বাড়ি কোন জায়গা? জকিগঞ্জ। জকিগঞ্জ। কিনাত আইছইন? কিনাত আইছইন? জি। কিলা দেখে, কিলা লাগলো? ভালো লাগে তো, দেখতে তো মানে দাম দর এবং করছি না, দাম দর মানে করাত আছে, দেখি কিতা। আসলে আপনার কাছ থাকি জানতাম চাইমু যে গরু, আসলে অনেকে কইন যে দাঁত দুইটা উঠাও লাগবো। দাঁত যুন উঠে না তে, বছরও 2 বছর, ক বছরর ভিতরে? 2 বছর। 2 বছর। হ্যাঁ, ওই। আর কিতা হিং যদি? হিং যদি একবারে পড়ি যায় তো লইতো না। হিং থাকতে হইব। থাকতে হইব। তো ধন্যবাদ হুজুর। ওকে। কিতা বুঝেন, দাম কেমন? দাম তো আবো মানে দেখা যার তো বাপ বালা। বাপ বালা দেখা যায়। তো ধন্যবাদ ভাই। বাংলা, জয় বাংলা। ভিউয়ার্স ভাই বইন অকল, আপনারা দেখতা বড় বড় গরু, খুব বড় বড় গরু, আমরা বড় গরুর সাইডে দিয়েছি। আপনে চাইরা কিছু কইবা নি? হ্যাঁ? কিছু কইবা নি? কোন জায়গা থেকে আইছইন? ঝিনাইদহ থেকে। জি? ঝিনাইদহ। ঝিনাইদহ। সিলেটি মাততা পারো নি? হ্যাঁ, জি, জি। তুরা মাতো চাইন। ঝিনাইদহ আইছি, তো গরু এখন বেচা কিনা হয় না তো। আচ্ছা, ঝিনাইদহ আপনারার এই সাইডে কিতা গরু দাম কম নি না বেশি? যেন অত দূর থাকি লই আইছইন সিলেট। আনছি এখন। কারণ কিতা? কারণ কিতা? বুঝতে পারছেন আমি? খাওন, খাওন। আপনার ঝিনাইদহের থেকে সিলেট আনার কারণ কি? দাম বেশি, বেচমু বিলা। দাম বেশি। সিলেট দাম, টাকা বেশি না কিতা, এটার লাগি না কিতা? জি। দেশ বিদেশে বেটাগিরি, আমরা অকল সিলেটি। সো, আমরা বারা ডিস্ট্রিক্টর মানষেও লইয়া আইরা সিলেট। কেনে? সিলেটর টেকা বেশি, বুঝছইন নি? আমরা সিলেট তো প্রবাসী বেশি, এর লাগি। সো, ভিউয়ার্স, ভাই বইন অকল, আমরা আগে দিয়ে যাই। বেচা কিনা নাই নি? না, মানে কোনো বেচা কিনাই নেই। আর প্রতি বছর ব্যবসা করইন নি? প্রতি বছর ব্যবসা করা হয়, তো বেচা কিনাই নেই, কোনো বেচা বিক্রি নেই। ক্রেতা কমন? কম না কিতা? দাম তো কমই। কম? 1 লাখ টাকার গরু 50,000 বলছে। ইয়া, তো ইবার কিতা খাস্তা খাইবা নি না লাভ করবা? আগেদি তো আছে। লাভের জন্য তো সবাই আসে, বুঝলেন? লাভের জন্যই আসে, কিন্তু লাভ ক্ষতি যে লস হয়ে গেলে তো সমস্যা। লাস্টেদি বুঝইন নি, দাম বাড়বো নি না কমবো? এখন দেখা যাক কি হয় না হয়। দাম বাড়লে তো যে খুশি থাকবা না নি? দাম কমলে? বাড়লে কিছু হলে তো খুশি লাগেই, ভালো লাগে না? ভালো লাগে, কষ্টর ফল পাইলা। তো ধন্যবাদ ভাই। আউক্কা আমরা আরো দেখি, চার্জ লাগাবো। কোনো চার্জ লাগাই? ঠিক আছে। আসলে আপনারা যে যেখান থাকি দেখরা, প্লিজ শেয়ার দিবা, শেয়ার দিয়া লগে থাকবা। কাজির বাজার দেখরা আপনারা সরাসরি লাইভ, সিলেট কাজির বাজার। অনেক বড় বড় গরু দেখতা পাররা। আর বড় গরু, বিশেষ করি আমরা সিলেটর বড় গরু। পুরা আপনার নাই তা? কোন জাগা থাকি আইছইন? সিরাজগঞ্জ। সিরাজগঞ্জ থাকি। কোন দিন লইয়া আইছলা গরু? শুক্রবার দিন। শুক্রবারে? জি। কটা লইয়া আইছলা গরু? 24টা। 24টার মাঝে কটা রইছে? 24টা আছে, একটা বিক্রি করিনি। একটাও বিক্রি করছইন না? জি না। আচ্ছা, কদিন অইছে কইলা? জি? আইছইন কদিন অইছে? আজকে 8 দিন। 8 দিনর মাঝে একটা গরু বেচতা পারছইন না? জি না। তে ক্রেতা কম নি, লাগে নি কম? জি, জি, ক্রেতা কম। আগর বছর ইনো আইন নি, ইটা জি, আইন নি? আসলাম। আসলা? জি। তো আগর বছর থাকি ই বছর কিতা বুঝইন? ক্রেতা কেমন বা দাম কিলা বা দাম ক্রেতা আইরা আগের থেকে গেল বার আছে, এবার কম। কম? জি। কম আছে। জি। কেউ কইরা বেশি, কেউ কইরা কম। আসলে বড় গরুর লাগি নি আপনে বুঝইন কম? জি, জি। বড় গরুর মাঝে দাম কম? জি। বড় গরু ক্রেতা কমের লাগি মনে হয় দাম কম। জি। ধন্যবাদ ভাই। আসলে ভাই, 5-6 দিন অই গেছে, গরু আটটা লইয়া আইছইন, কিন্তু এবো বেচতা পারছইন না। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। গরম লাগে নি চাচা? জি, গরম লাগে মোটামুটি। গরু কিনাত আইছইন নি না দেখাত আইছইন? দেখাত আইছি। দেখাত আইছইন? দেখাত আইছি। লাস্টেদি কিনবা না কিতা? হয়, লাস্টে কিনার ইচ্ছা আছে ইনশাআল্লাহ। আচ্ছা, লাস্টেদি এখন দেখরা, লাস্টেদি কিনার উদ্দেশ্যটা কিতা? উদ্দেশ্য অইলো আপনার কুরবানি দেওয়া মানে রাখা সমস্যা। রাখা সমস্যা। এগুলা সার নিয়া রাখা খুব সমস্যা। এই জন্য আমরা যত পরে ঈদের 1-2 দিন আগে কিনলে আমরার লাগি সুবিধা হয় আর কি। আর দেখলা, দামটাও জানলা। আর দাম, হয়, হয়। চট্টরি আইবা, চট্টরি লইয়া যাইবা কি? তো ধন্যবাদ চাচা। ভিউয়ার্স ভাই বইন অকল, thank you so much. আপনারা যে যেখান থাকি দেখরা, প্লিজ ভিডিওটা শেয়ার দিবা। আর আমরা দেখতা পাররাম অনেকে ঘাস বেচাত আইরা, ঘাস দরকার, পানির দরকার, যে গরম আসলে। নিচে নামো ভাই, নিচে নামো। ও, ও যাও, তুমি ঠিক আছো নি? ওকে, আমরা অনেক দেখতা পাররা, আমরা নিরিবিলি জাগাত আইছি এখন। ভাই, ফান বেচরা নি? ও ভাই, ফান বেচরা নি? জি। ফান কিতা গরু থাকি বেশি বেচরা না কিতা ফান? গরু বেশি তে ফান বিক্রি অইবো কিলা বেশি? তে মানুষ যত তাতে ফান খাইবো না। আমরা সিলেটি অকলে নু ফান খাইতে খাইতে শেষ অই যায়। সকলে যদি ফান খায়, তে গরু নিবো কে? ফান খাইয়া খাইয়া ফিক ফালাইবা, ফালাইয়া গরু নিবা। ফিক ফালাইলে তো বাজার নষ্ট অই যাইবো। বাজার নষ্ট অই যাইবো। হয়, কথা বুঝইন নি? আমরা না বুঝলে কিতা ব্যবসা করাম নি? ও, তে তো ঠিক আছে ভাই। আচ্ছা ভাই। ধন্যবাদ। দেখতা পাররা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কোন জাগা থাকি আইছইন? ঝিনাইদহ। ঝিনাইদহ থাকি। কোন জাগা থাকি, কতদিন আগে আইছলা? এই তো আজ 2 দিন আগে আইছি। 2 দিন আগে আইছইন? জি। কতটা গরু লইয়া আইছইন? গরু 20টা গরু নিয়া আইছি। 20টার মাঝে কটা বেচছইন? একটা বেচি নাই। কোন দাগর মাঝে আইছইন? টেকার দাগ, কোন দাগর মাঝে গরু লইয়া আইছইন? 100-র ভাগে গরু নিয়া আইছি। মানে আমরা নিয়া আইছি 100-র ভাগে, 100-র উপরে না বেচলে প্রচুর টাকা লস হবে। 1 লাখ? হ্যাঁ। 1 লাখ টেকা যদি না বেচইন তে? মানে 1 লাখ টাকার উপরে বেচতে হবে, 100 কইরা ভাবই পড়ে আছে, 1 লাখ টাকা পিস ভাবই পড়ে আছে। 2 দিনর ভিতরে 100 পড়ে আছে, 100-র বেশি পড়ে আছে, 2-5 হাজার এমন টাকার ভিতরে গরু কিনা হয়েছে। 2 দিনর ভিতরে বুঝছইন নি যে, বুঝছইন নি যে নে আপনার যে টেকা গরু প্রতি 20,000 করে লস আছে, গরু প্রতি 20,000 লসের দাম আছে। দামও? হ্যাঁ। তো আগে দি বুঝছইন নি আরো দাম পাইবা নি, না হলেও বেচা লাগবো? এখন দিন যখন সামনে আছে, এক দিন দেখি, না হলে তো বেচতে হবে না। বেচাও লাগবো। বেচতে হবে। কটা গরু লইয়া আইছলা কইলা? 20টা গরু। 20টা গরু, 20টার মাঝে কটা বেচছইন? একটাও বেচিনি। ও একটাও বেচছইন না? কত অইলে ও 1 লাখর নিচে বেচতা নায়? 1 লাখর উপরে, মানে 1 লাখ তো আমাদের কিনাই আছে, 1 লাখ আছে, 1 লাখের একটু বেশি আছে। আপনারা তো বহুত দূরই জাগা থাকি আইছইন। আসলে গরুর তো গরমর বেশি, গরমও, হ্যাঁ। প্লাস খাবাইরা কিলা? হ্যাঁ? খাবাইরা কিলা গরুরে ঘাস? ভাই, এই যে আপনার ছাল খাওয়াই, খ্যার খাওয়াই, এইগুলা। আর বাড়িতে আপনার ভাত খাওয়াতাম, এখন তো আর ভাত খাওয়াই না, এখানে ভাত রানবে কি করে? এই জন্যই এখানে খ্যার খাওয়াই আর এই ছাল খাওয়াই। খ্যার কিতা কিনতে মিলে না? হ্যাঁ, এটা কিনে নিয়ে আসা হয়। কিনে নিয়ে? ও বাজারেও মিলে? হ্যাঁ, বাজারে পাওয়া যায়। তো ধন্যবাদ ভাই। আসলে ভাই অকল আইছইন 20টা, 30টা গরু। আসলে আমরা বুঝি, বেচিলিবা আরো 2 দিন 3 দিন আছে। প্রায় মানুষে আসলে জাগার লাগি নেয় না ওই গরু। না, ওইটা আর কি। জাগার লাগি নেয়। লাস্টে দি অইবো। লাস্টে দি বুঝইন নি, দাম কমবো নি না? তবে গত বের চেয়ে এইবার আপনার গরু কাজির বাজারে double. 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 বড় গরু দেখতা পারইন। হ্যাঁ, বড় ছোট দিয়ে, মানে গত বের এই সময় এত গরু কাজির বাজার ছিল না, এই বছরে ডবল গরু, গরু প্রতি 20,000 লসে দামই হচ্ছে। তো আল্লাহর হাওলা, আপনারা এখন উপর আল্লাহ কি করবে সেই জানে। ইনশাআল্লাহ। সো ভাই বইনাইন অকল, আসলে দেখেন না, গরু ভিডিও করে দেখি দেন, এর উপরে রুপির গরু আর তো ওরা বড় বড় গরু। কাজির বাজারে এক গাড়ি 20টা গরু, আরাম ফিটে মাপা গরু আসেনি। আমি প্রচুর হাট মারিছি, এই পুরাটা জায়গা সব জায়গায় দেখেছি, এত মিলির গরু এখনো কেউ আনেনি। এক সাইজ? হ্যাঁ, সব এক সাইজ, মানে ছোট হোক, ছোটটাও এক সাইজ। এক সাইজ। সুন্দর গরু দেখতেও পারলাম। হ্যাঁ, আপনার গরু। আপনি দেখেন, ভিডিও দেখাই দেন, সমস্যা নেই। তো ধন্যবাদ। আসলে লোকাল যারা আছইন, তারার উদ্দেশ্যে কিছু কইবা নি? যারা খবর অইছইন গরু কিনতা না, তারা যুন বাড়িত থাকইন, তে লস খাইবা নি না লাভ করবা? এখন সবাই তো দুটো টাকার আশায়, এই আমরা ঝিনাইদহ থেকে 700 কিলো দূর থেকে আইছি, তাই না? দুটো টাকার আশায় তো আইছি। এখন যদি না হয়, লসে হলেও বেচতে, মানে মাল তো ফেরত নেওয়ার পরিবেশ নেই। আর তারপর যদি বেচা কিনা একেবারেই না হয়, তাও তো দুটো একটা নিয়েও যেতে হতে পারে, এটা তো আর সবাই আপনারও অজানা নেই। তাই আছে কোনো দামে নিচ্ছে না, কি করবো এই মালটা? আল্লাহর কাছে সবটা। ওইটাই হলো বল। তো ধন্যবাদ, আশা করি আপনে বেচতা পারবা। মানে গরু লইলছইন নি, গরু কিনাত আছইন নি ইটা? গরু কিনতাম হয়তো আটিয়ার ভাই দেখিয়া। কতর মাঝে কিনতা? ও মনে করো 80-90-র মাঝে। 80-90-র মাঝে। ইলা দাগর মাঝে গরু চয়েস অইছে নি, দেখতা পারাম তো। দেখি আর আটিয়ার দেখি চয়েস করি। তো আমরা যে গরু বাজারো আটছইন, দেখছইন, আসলে আমরার সিলেটি বেশি নি কাজী বাজার, মানে লইয়া আইছইন? সিলেটি? জি। না, না, ইটা তো বাইরা বেশি। বাইরা বেশি, বাইরা সিলেটি কম। জি। সিলেটি অকলে ইলা বুঝইন নি, ব্যবসা করলে আসলে লাভবান অইতে পারবো। লাভ অইতে পারবো। হ্যাঁ, তারা তো গাঁও দেশো বেচিলা। আসলে কিনিলছইন নি আপনে গরু? কিনছি না, ও আটিয়ার, দেখি। আচ্ছা, কোন দিন কিনবা? আজকে কিনার খেয়াল রবিবারে। রবিবারে? রবিবারে। রবিবারে কিনলে যদি আর দাম বাড়ি যায়, কিতা করবা? কিতা কইবা, ইটা তো ভাগ্যর খবর। বাড়ি গেলে তো বাড়ি গেলে তো এখন তা করার মতন না। কমলে তো আর আলহামদুলিল্লাহ। জি, জি। তো গরুর কিতা আপনে লাস্টে দি লইতা চাইন কেনে? লাস্টে লইতে চাই মনে করি কিছু অস্তায় লইমু। অস্তায় লইমু। এর লাগি। তো দেখো আল্লাহর হাওলা। Thank you. আল্লাহর হাওলা। ভিউয়ার্স। ঠিক আছে। সাররা মাঝে দেখিয়া তো কইবা, ও গরুর দাম বাড়ি গেছে। ও এসে আরো গরিব লাভ আছে, লাভ আছে। বর্তমানে বাজার দাম, আসলে আমরার লগে আছইন অনেকে দেখতা পারাম, ভেরি গুড, মাশাআল্লাহ, সায়েদ ভাই, হামিদ ভাই, লায়েক ভাই, হাবিব, সব আছইন আপনার লগে। আসলে যে ক্যামেরাম্যান আছইন, আসলে খুব কষ্ট অইরো, because stand নাই আমরার লগে, স্ট্যান্ড না ছাড়ায় কিন্তু কষ্ট অয় ভিডিও করার লাগি। খালি যাবাও দেখরাম খালি গরু আর গরু, গরু আর গরু, ও দেখতা পারা গরু। বাজার দেখউক্কা, দেখিয়া একটা আসলে অনেকে আছইন, বাসা বাড়িত আছে, তারা অত আগে নিলে গরু থওয়ার জাগা নাই, এর লাগি তারা কিন্তু লাস্টে দিয়ায়। আসসালামু আলাইকুম, আপনার নামটা কিতা? বিলাল আলী। কোন জাগা থাকি আইছইন? বিশ্বনাথ থাকি। বিশ্বনাথ থাকি আইছইন। বিশ্বনাথ বাজার কিলা বুঝইন? বিশ্বনাথ বাজার, বিশ্বনাথ বাজারো দাম দেখছইন নি? জি, দেখছি। দাম কিলা বিশ্বনাথ বাজারো আর কাজির বাজার বাজারো কিলা ডিফারেন্ট নি কিছু? না, সামান্য ডিফারেন্ট। কোনখানো বেশি? বিশ্বনাথও বেশি আছে, কাজির বাজার একটু বেশি। দাম বুঝরা নি একটু বেশি? জি, একটু বেশি। যারা গরু লইয়া আইছইন, তারা কইরা যেন কাস্টমারও নাই, আমরা 20টা 30টা গরু লইয়া আইছি, কিন্তু বেচতা পারছি না একটু। সরি, জানলাম না। ওকে, ধন্যবাদ। ভাই বইন অকল, আমরা আস্তে আস্তে আইছি নিরিবিলি জাগাত। আর ইখানো আছলাম যে মানষর ভিড়ও আছলো, প্লাস ও গরু আইলো, ও গরু আইলো, দৌড় দিয়া দিয়া তো তা অবস্থা। তো আমরা ভাই আগদি যাই, গেলে দেখতা পারমু ও সাইডে কিতা আছে। সো আসলে লাইভ করার উদ্দেশ্যে আইছলাম না, কিন্তু আপনারারে কই দেখাইলাই কাজির বাজার বাজারটা ঘুইরা দেখাইলাই আপনারারে। সালাম আলাইকুম। সো আমরা ও সাইডে যাই, দেখি আরো বড় বড় গরু আছে, দেখতা পাররাম। আসলে আমি বড় গরু যত আইছি, সিরিয়ালও আইছি। আপনারা যে যেখান থাকি দেখরা, কষ্ট করিয়া দেখাইরাম, প্লিজ শেয়ার দিবা, শেয়ার দিয়া অন্যজনে দেখার সুযোগ করিয়া দিবা। হয়তো বা আপনে গেছে বছর ই কাজির বাজার আইছইন গরু কিনাত, কিন্তু ই বছর গেছইন কি প্রবাসো বা অন্য দেশো গেছইন কি, হয়তো মিস করবা, অন্যজনে দেখলে বালা পাইবা। আও দেখতা পাররাম অস্ট্রেলিয়ান গরু। দেখতা পাররা গরু বাজার আইয়া সেলফি তুলো। রানি গরু বাজার আইরা, মানষে দেখরা, সেলফি তুলরা, আর ওই যিবো ফেসবুকো। আসসালামু আলাইকুম। জি ভাই। আপনার নামটা কিতা? কোন জাগা থাকি আইছইন? মুন্না, মীরা বাজার থাকি আইছি। মীরা বাজার থাকি আইছইন। না, গরু কিনাত আইছইন নি, না দেখাত আইছইন? কিনা অই গেছে, এখন আবার দেখাত আইছি। আসলে কতর মাঝে কিনতা আছলা, যেলা চাইছলা ইলা পাইছইন নি? তা আছে, ও সব লিমিটর মাঝেও আছে। ও, কতর মাঝে কিনছইন গরু? আমরা 65। 65, 65 হাজার মাঝে। আসলে বাজার ঘুইরা কোনদিন লইছইন? পরশু দিন। পরশু দিন। বাজার ঘুইরা এখন লাগের নি আপনে লস করছইন নি না লাভ করছইন? এটা তো আর বুঝা মুশকিল, লাভে লসে তো সবটা। বুঝইন নি কিতা লাভ করছইন আপনে? কুরবানির জিনিস, কারণ লাভ লস আছে, চিন্তা করে লাভ নাই। সুন্দর গরু দেখিয়া লইতা। জি, এটা নিজর চয়েস। তো আসলে কাজির বাজার ঘুইরা আপনার কিলা লাগলো? আর ইনো মানুষ কিলা? ভালাউ লাগে। ক্রেতা আইছইন নি বেশি বা কিলা অবস্থা? ঠিক আছে। লোকাল মানুষ আছইন আসলে, আমরা সিলেটি লোকাল মানুষ আছইন, অনেকে গরু লইয়া আইছইন। জি। এটা আসলে একটা বালা দিক, আমরা দেশালি গরু পাইমু। আর দেশালি গরু মাংস খাইতে কিন্তু মজাও লাগে। দেশালি গরুর মাঝে কিন্তু গাতনি থাকে না। না, না। এইটা তাকেও গাতনি গরু নি না কিতার গরু, বাট দেশালি সিলেটি অকলর যুন গরু থাকে, তে বুঝা যাইবো আমরার ঘরর গরু। বালা লাগবো। জি, ধন্যবাদ ভাই। Thank you. তো ভিউয়ার্স, ভাই বইন অকল, আসলে বাজার ঘুরতে ঘুরতে একবার লাস্টে দিয়া আইছি, আর মাগরিবর সময় আইয়র, ওই দেখো ঝালমুড়ি, ঝালমুড়ি ভাই, লঙা তাইলাই। কিতা খবর? ব্যবসা কেমন চলে আপনার? ভালো, ভালো। গরুর ব্যবসা থাকি আপনার গরু ব্যবসা কিলা? ব্যবসা ভালা। ভালা নি? ভালা। আপনি সিলেটি নি? জি। কোন জাগাত বাড়ি আপনার? বাড়ি বিবাড়িয়া। বিবাড়িয়া। সিলেট কিতা কতদিন ধরি থাকইন? আজকা 10 বছর ধরি। 10 বছর ধরি সিলেট আছইন। আসলে 10 বছর ধরি আপনে ঝিনাইদহ থাকি যেন সিলেট আইছইন। কিতা মনে করইন আপনে, ঝিনাইদহ বেশ বালা নি না আপনার সিলেট বালা? ইয়ানো বালা, সিলেট বালা। সিলেট বালা, ব্যবসা কইরা ফ্যামিলি লইয়া ফ্যামিলি লইয়া চলা যায়। কত আয় করইন দিনো? দৈনিক 500, 700। দৈনিক 500। এই 500-র মাঝে খরচ আছে কত? খরচ বাদে। খরচ বাদে 500 পাই। জি। তো আলহামদুলিল্লাহ ভালো আছে। 500, 700, জি। ধন্যবাদ ভাই। Thank you. আর ভাই বইন অকল, অনেক দেখতা পাররাম অস্ট্রেলিয়ান গরু, আরও দেখতা বড় গরু, ইটা অস্ট্রেলিয়ার গরু। ইটা ওয়ার্ল্ডর। ই গরু কার? গরুর মালিক কই? গরুর মালিক পাইরাম না তুকাইয়া যুদি। ও ভাই। সালাম আলাইকুম, আপনার নামটা কিতা? আমার নাম শাহিন। কোন জাগা থাকি আইছইন? আমি এখান থেকে। সিলেট থাকইন? জি। ই গরু কার? দেখা। এটা আমার। আপনার নিজস্ব নি, নিজে? না, না, কিনে আনছি। কিনে আনছইন? জি। কতদিন আগে কিনছইন? এটা কিনছি আপনার 15-20 দিন আগে। 15-20 দিন আগে। তো যে কিনছইন, যত টেকা দি কিনছইন, অত টেকার উপরে পাইবা নি আপনে? বুঝইন, মনে করইন নি বাজার দেখিয়া, ঘুরছইন তো আইছইন, দেখছইন। বা বাজারর মানুষ দেখরা, ক্রেতা দেখরা। অখনো কুনু বাজারর কুনু ভাও বুঝি না। না, ভাও বুঝরা না। কত টেকা অইলে বেচবা ইটা? আর কত টেকা দাম অইছে? এর দাম অখনো মনে করেন যে দর কিনা এই দরও গেছে না। গেছে না ইলা? ই দরও গেছেও না। কত টেকা কম আছে, ঘাটতি আছে? আপনার 50-র মতো ঘাটতি আছে। 50-র মতো। আসলে ই বাজারো, কাজী বাজার বাজারো বড় গরুর চাহিদা বেশি নি না মিডিয়াম গরুর চাহিদা বেশি, না এর থাকি আরো ছোট গরুর চাহিদা বেশি? কারণ আমরা কিন্তু ছোট গরু কিনি না, কথাটা বুঝছেন? আমরা বড় বড় গরু কিনি, তো আমরা মনে হয় ছোট, মানে ছোট গরুর আমরা নজর যায় না। তো আগর বছর থাকি ই বছর কিতা বুঝইন, বড় গরুর চাহিদা বেশি নি? কাস্টমার তো লড়াচড়াই করে না, কেমনে বুঝাম? আসলে লোকাল যারা আছইন, আচ্ছা, ওয়ার্ল্ডর মানষে দেখরা, লোকাল যারা আছইন, তারার উদ্দেশ্যে কিছু কইবা নি? লোকাল যারা তো, আমরা তো লোকাল। যেটা, যারা কিনতা, যারা কিনতা, যারা লোকাল যারা আছইন, যারা লইতা চাইরা, বাট ও আচ্ছা, আচ্ছা। ও আচ্ছা, হে কথা। হ্যাঁ, হে কথা। এটা মনে করেন আপনি আইয়ে যা, তারা তো আড়ম্বর করে, তারা তো এখন কিনে না, তারা তো মনে কেউ বাসা আছে আপনার নিয়ে কুরবানি দিব, বাসাত রাখবার জাগা নাই। ও কথা কইবা নি যেনে বাসাত বইয়া কুনু কাম, বাসাত না বইয়া আপনারা আউক্কা, দেখউক্কা, গরুর দাম করউক্কা, লউক্কা আইয়া। কথা তো এটাই। সো আইবা লোকাল যারা আছইন, thank you so much. Local যারা আছইন আসলে কাজিরবাজার বাজারো আইবা, আইয়া আমিও যা দেখতা পারলাম গরু, ও সাইডে, বাউ সাইডে আইছি, ডাইন সাইডে আরো বড়, প্রচুর বড় হাট। সো বড় গরু আছে, ছোট গরু আছে, মিডিয়াম গরু আছে, সব জাতর গরু পাইবা। ইয়া আল্লাহ। আসলে ও দেখতা পাররা গরু, আসলে বড় বড় গরু বেশিও দেখতা পাররা। দেখতা পাররা গরু। আসলে প্রায় দামও, গরুর দাম আছে, কেউ কইরা দাম আছে, কেউ কইরা দাম কম আছে। অনেক বড় বড় গরু লাস্টে দিয়া আইলাম। ও সাইডে আর ছোট গরু দেখ। ও নু ঘাস দেখি, ঘাস কিতা অইছে। সালাম আলাইকুম। ভালা নি চাচা? হ্যাঁ, ভালা। কিতা করইন ইখানো? লইলাম। জি? বইয়া গরু দেখি। গরু দেখরা? আপনার বাড়ি কোন জায়গা? বাড়ি বাউনবাড়িয়া। বাউনবাড়িয়া। আপনি সিলেট কিতা থাকইন নি বাউনবাড়িয়া থাকি না? হ্যাঁ। কত বছর ধরি আছইন? 30 বছর, 32 বছর। 30-32 বছর। আপনি কিতা গরুর ব্যবসা করইন নি না? আমার ফার্ম আছে। ফার্ম আছে নি? তো আসলে ফার্ম তো আপনার 12 মাসও চলে। কিতা মনে করইন, ফার্ম কইরা লাভবান অইতা পাররা নি না? লাভ, বিরাট লাভ, লাভর অভাব নাই। লাভও আছে। হ্যাঁ, লাভ আছে। বেশিরভাগ। হ্যাঁ, হ্যাঁ। তো আমার নাতির কাছে লইছে, হ্যাঁ। আসলে, হ্যাঁ, মালিক, হ্যাঁ। বাজার ঘুইরা বা দেখতা পারছইন, আপনি তো লোকাল আছইন। কাজির বাজারো আসলে ক্রেতা কেমন, আর আগর বছর থাকি ই বছর কিলা, দাম কিলা বা মানুষ কিলা? অখনো কইতাম না। অখনো কইতা পাররা না। আগেদি কিতা বুঝইন, বাড়বো না কমবো? আরো কমবো। আরো কমবো নি দাম? চাচা কইরা আরো কমবো। তো ধন্যবাদ ভাই। অনেকে কইরা যেনে বাজারর দাম কমবো, বাজারর দাম বাড়তেও পারে। তা আল্লাহর গেছে, যারা আসলে ব্যবসা করাত আইছইন, আল্লাহ যেন তারার, হালাল ব্যবসা কররা, হালাল ব্যবসারে আল্লাহ যেন বরকত দিতা বাড়াই। আর আমরার যারা কিনাত আইরা বা আইবা, যারা বাসাত আছইন, যারা বাসাত আছইন, বাড়িত আছইন, আইবা, লোকাল যারা আছইন, কাজির বাজারো আইবা, আইলে দেখতা পারবা অনেক বড় বড় গরু আছে। আমরা ই সাইডে, আমি যে সাইডে আইছি, ইখানো কাজির বাজার বাড়ির বাজারর বাউ সাইডে, লেফট সাইডে আইছি, ইখানো কিন্তু বড় গরু বেশি দেখতা পাররাম। সো, অনেকে বড় গরু লইয়া আইছইন, 20টা, 30টা, 15টা, আসলে বেচতা পারছইন না ইয়ারে। আর যেলা তারা দামে লইয়া আইছইন, কিন্তু কিলা দাম পাইরা না অনেকে, বেচতাও পাররা না। মালিক না? সালাম আলাইকুম। সালাম আলাইকুম ভাইয়া। ওয়ালাইকুম সালাম। আপনার নামটা কিতা, কোন জায়গা? আমার নাম মারুফ হোসেন, কানাইঘাট বাড়ি। কানাইঘাট বাড়ি? জি। সিলেটি? জি। তো ধন্যবাদ ভাই, আমরা সিলেট বাক্কা বাজার ঘুরাই আমরা সিলেটি ভাইরে পাইলাম। জি। তো আপনার এই দেখাইটা আপনার নি? জি, আমার। আপনার নিজর ঘরর নি না? আমার নিজর ঘরর খামারর গাইর বাচ্চা। খামারর গাই? জি। গাই থাকি? জি। কতটা গরু আছইন আপনার খামার? আমার খামারো আছইন আরো চাইর পাঁচটা আছইন আরো। পাঁচটার মাঝে পাঁচটা আনছইন নি? না, পাঁচটার মাঝে ওটা আনছি। ওগুলা গাই বাচ্চা আনছি। মেশিন বেচবা নি? না, এখন এখন বেচতাম না, শুধু ওটা বেচতাম। কত বছর, এটার কত মানে কত বছর হইছে অত বড়? এটার বয়স 28 মাস। 28 মাস? জি। মাত্র 28 মাস হইছে? 28 মাস হইছে। কত মাঝে বেচতা চাইরা? কত দাম হইছে? দাম তো চাইয়ার 6 লক্ষ টাকা, 3 লক্ষ, 3.5 লক্ষ এরকম দাম চলে। দাম হইছে 3 লাখ ডিফারেন্স। জি। আসলে কিতা বুঝইন, আগে দিয়ে আরো দাম বাড়বো নি না? আশা তো বাড়িতো। কত হইলে ছাড়ি দিবা? দেখি বাজারর অবস্থা বুঝিয়া, অবস্থার উপরে নির্ভর করবো। অবস্থার উপরে। ও একটাও লই আইছো? জি, একটাও লই আইছি। তো ধন্যবাদ ভাই। ভিউয়ার্স ভাই বইন অকল, আমরা অনেকে মাতলাম, জানলাম, বুঝলাম। আর আমরা আটি আটি আসলে হউ সাইডে যাইমু গি, গেলে গিয়া আরো দেখতা পারি। মানুষ আসলে, আজকু ঈদর 3 দিন রইছে। সবে গরু যারাও মাতাইরাম, সবে গরু দেখাত আইরা। লাস্টে দিন, লাস্টর 2 দিন, 1 দিন আগে গরু কিনবা। ভাই, আনতা এর লাগি যাইরাম না। সো, আসলে শেয়ার করবা, শেয়ার কইরা অন্যজনরে দেখার সুযোগ করিয়া দিবা। অনু ভাই, সালাম আলাইকুম। কিতা করা হইছে, ভালা নি? ও, ভালা। কিতা গরু কিনাত আইছইন না কিতা? না, গরু আমার খামার আছে, খামারর গরু লই আইছি। ও আচ্ছা, খামার কোন জায়গা? খামার বিশ্বনাথ আলী ডেয়ারি ফার্ম। ও, কোন গ্রাম? দৌলতপুর। দৌলতপুর গ্রাম। জি। আসলে হাবরা বাজার গ্রামর, যে, জি, দেখতা পাররাম খামার আছে। আসলে, কাজির বাজার কতদিন আগে লইয়া আইছইন গরু? ওই যে আর 3-4 দিন। 3-4 দিন। 3-4 দিন। কতটা গরু আছে আপনার? গরু এমনে আমার ফেটেনিং যেটা, ওটার আছে গরু 10টা, আমি নিজে বড় করছি। 10টার মাঝে আমার প্রায় তিনটা বিক্রি অই গেছে, আর ইখানো পাঁচটা আনছি, বাড়িত রইছে দুইটা। তো চলে রাখি, এখনো বিক্রি অর না, কাস্টমার আছে, বাট দাম করে এখনো যখন না কি বিক্রি অর না। তো আপনার যে ই সাইডে, আপনার ফার্ম থাকি কেউ লইরা নি, ইলা দেখাত আইরা নি গরু? আইরা, আমি হনো বাড়িতেও বেচিলিছি দুইটা বড় বড়। তো কিতা বুঝইন, আগেদি যেলা চাইছলা আপনে লাভ করতা, ইলা লাভ করতা পারবা নি না? কিতা বুঝইন? এখনো আসলে বাজারর পরিস্থিতি বুঝা যার না, কারণ বুঝা যার না কিচ্ছু, দাম দর বুঝা যার যে কম বেশি, ওগুলোও অর। লাস্টে দি কিতা বুঝইন, বাড়বো নি না কমবো? লাস্টে বাড়তো পারে, আমরা তো ও আশায় আছি, বুঝছেন? জি। আসলে বাজারো যারা লোকাল আছইন, তারার উদ্দেশ্যে কিছু কইবা নি? কিতা কইবা, কিতা কইতা, মেসেজ দিতা চাই? যারা গরো বইতা আছইন, আইতা নি বাজারো আইয়া গরু কিনতা নি? গরু বাজারো আইয়া দেখিয়া সুন্দর গরু মোটা তাজা, যেগুলা ফেটেনিং আমরা নিজে কষ্ট কইরা বাজারো আনছি, এগুলা না দেখিয়া, দেখিয়া তো লইতে অইবা না নি। জি, জি। দেখতা মোটা তাজা আমরা করছি কষ্ট করিয়া, তারা দেখতো। হয়তো আমরা 2 টেকা বেশি আর কম, আমরা আইছি আশা করিয়া বেচতাম। তে দেখা যাউক কিতা অয়, আল্লার হাওলা। কতর মাঝে গরু লইয়া আইছইন? কেন আছে, আমার গরু আছে 1 লাখ 70 আছে, আমি চাইরাম যে 80 পাইতাম, হয়তো দাম চলের 1 লাখ 40, ওগুলো ওর দাম। ও তো ওর মাঝে লইয়া আইছি। আর আমার বড় যেগুলা একটা আমি 2 লাখ 40 হাজার বেচিলাইছি অলরেডি বাড়িত। জি। বড় যেটা জি, বড়, বড়। লাভ অইছে নি? মোটামুটি লাভ অইছে, খারাপ নায়, আলহামদুলিল্লাহ, ভালো অইছে। আলহামদুলিল্লাহ। ভাই, যাই কি? ওকে। তো দেখতা পাররাম, আসলে আমার বাড়ির সাইডর ভাই একজন পাইছি, আর কাজির বাজার আইছইন গরু বেচাত, আবরা বাজার। লাগের মাইর লাগি গেছে না কিতা? ঠিক আছইন নি আপনে? ঘাস দেখতা পাররাম। এই ভাই, ঘাস কার? ও ভাই, ও ভাই, ঘাস কার? আপনার নি? ওবা, কোথায়? বেদনা করেন নি? কোন জাগাত বাড়ি আপনার? ঘাস এই যে ইনার কাছে। আপনার বাড়ি কোন জাগাত? ওবা, কোথায়? ঝিনাইদহ। দৌড়াইরা নি? ঝিনাইদহ। ঝিনাইদহ? ঝিনাইদহ। ও, ইনো ঘাস, ঘাস কার? আমি ঘাসর মানে তো ঘাস আমাদের। আপনার? জি। ঘাস কোন জাগা থাকি আনছইন আপনারা? ঝিনাইদহ থেকে। ঝিনাইদহ থেকে? জি। ঘাস তো গরু এক সপ্তাহ ধরি আছইন। হ্যাঁ। ও, ঘাসর ব্যবসা কিলা আপনার? ঘাসের ব্যবসা আমার বাড়ি থেকে আনছে, গরু খাওয়াচ্ছে, গরু আমার গরু খাইয়ে তাজা হয়ে থাকছে, শরীর সুস্থ থাকছে। আচ্ছা, নিজর গরুরে নিজে খাবাইরা? হ্যাঁ, নিজর গরু। বেচরা না আপনি? না। ও আচ্ছা, ও সাইড থাকি আপনার ঝিনাইদহ থাকি লই আইছইন। সিলেটি মাত বুঝইন নি? হ্যাঁ? সিলেটি মাত বুঝইন নি? হ্যাঁ, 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 হ্যাঁ। বুঝইন নি? জি। কিছু কইন, কউক্কা চাই। ও সিলেটে বেচার জন্য নিয়া আইছি, ঝিনাইদহতে গরু খাইবো। কউক্কা, ও মেসেজ দেউক্কা সিলেটি ভাষায়, যেনে আপনারা সিলেটি কই? কউক্কা চাই। সিলেটে। আপনারা সিলেটি অকল কই? সিলেটে কাজির বাজার। না, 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 আমি যেটা কই ওটা কউক্কা। আপনারা সিলেটি অকল কই? আপনারা সিলেটে কই? আপনারা সিলেটি অকল কই? আপনি পারবেন নি? আপনি পারবেন নি? আপনাদের কথা আমরা বুঝতে পারছি না বেশি ভালো, বুঝছেন? বুঝছেন, আপনাকে মাত বুঝে না। তো সিলেটি মাততা পারইন নি আপনি? না, আমরা মাততাম না, আমরা কিছু বুঝতাম, বুঝছেন? কেনে বুঝতায় না? সবে তো আমরা তো এখানে ইস্তাই না, আমরা তো ইস্তাই না, আমরা ঝিনাইদহ, বুঝছেন? ঝিনাইদহ? হ্যাঁ। কতদিন ধরি আছইন? 5-7 দিন থেকে আইছি। 5-7 দিন। কতদিন থাকা পড়বো ঈদর আগ পর্যন্ত? এখনো 2-3 দিন থাকতে হইব। তো ঈদ কিতা সিলেটো করবা নি না? ওই ঈদের দিন দেশে যে করবো, মানে ঈদের দিন সকালে আমরা যাইতাম, বুঝছেন? ঈদর দিন সকালে? হ্যাঁ, ওই। বেচিলে আজকে হয়ে থাকি। হ্যাঁ। ইনো কিতা ভালা লাগে নি না কিলা লাগে আপনারার? কিলা লাগে? মাল আইছে বেচতে, মাল বিক্রি চলে যাইতাম। চলে যাইতাম। ক্রেতা কেমন? ক্রেতা কম, কিন্তু দেখা লোক বেশি, বুঝছেন? দেখা লোক বেশি। দেখা লোক বেশি। তো লাস্টে দিয়া আসলে দেখা লোক কম পাইবায়, হ্যাঁ। কিন্তু লওরা বেশি পাইবায়। হ্যাঁ, বেশি পাইতাম। অপেক্ষা করউক্কা। তো ভিউয়ার্স, ভাই বইন অকল, অনেক মাত। আমার চাচা একবার দিলাম, আসলে ফোন লইতে লইতে তাইন একবারে বেদনা অই গেছে, I think. আসসালামু আলাইকুম, welcome to Sylhet to London. ভাই বোন, দেশ বিদেশের যে যেখানে আছেন সকলে, আমি মাতরাম, আমি জামিল আহমদ। তো দেখতা পাররা গরু, অনেক গরু উঠছে আমরার হাজির বাজার। তো ভাই একজনরে মাতাইমু আমরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি ভাই, কোন জায়গা থেকে আইছেন? ঝিনাইদহ জেলা। জি? ঝিনাইদহ জেলা। আচ্ছা, মানে শৈলকুপা থানা। জি? কটা গরু লই আইছেন? আনছি 20টা, এক গাড়ি। এক গাড়ি গরু লই আইছেন। জি। কত বেচছেন নি আপনি? এখনো বিক্রি করিনি। এখনো বিক্রি করছেন না? দাম কম বলছে তাই। জি? আইজ কদিন ধরি ইখানো আইছইন কইরা? আইছি মঙ্গলবারে। মঙ্গলবারে আইছইন। তো আপনারা 20 দিন ধরি যেন আইছইন, তো ইখানো একটা গরু যেন বেচতা পারছইন না। তো না, আপনারা কিতা বুঝইন, বেচতা পারবা নি সামনে দি? বিক্রি আশা করা যায় কালকে থেকে বেচবো। আর এখন যদি দামে দরে হয় তাহলে বিক্রি করবো, কিন্তু দাম কম বলছে। গত বছরে সস্তায় মেরে নিয়ে গেছে। জি, জি। লস দিছি তো গতবার, অনেক টাকা লস। ইবার কিতা আপনে কিতা সামনে বছর ওলা চাইরা নি লস? না, তা অত না, এখন নসিবে যেটা আছে সেটা হবে। বাজারের উপরে তো কেউ যেতে পারবে না। বুঝছি, বুঝছি। কারণ বাজার তো দেখা যাচ্ছে একটা গরু যদি আমি 1 লাখ টাকায় কেনা থাকে, তাহলে দাম করছে তো এটা 60,000। আচ্ছা, ইনশাআল্লাহ দোয়া করি আপনার গরু বিক্রি হোক, আর ক্রেতা অকল যারা আছইন সকলে আপনার গরু ইয়া কিনুকা। Thank you. হ্যাঁ। তো দেখরা ভিউয়ার্স অকল, তো গতবার তনে ইবার গরুর দাম একটু বেশিউ আছে। তো আশা করা যার যারা গরু লইয়া আইছইন, তারার বিক্রি চিনি একটু কম আর কি। তো আমরা দেখমু সামনে দিকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, আঙ্কেল, কিতা গরু কিনাত আইছইন নি আপনে? গরু কিনাত আইছি। জি, এখন কিতা গরু দেখিয়া কিতা আপনার চয়েস লাগছে নি? চয়েস আছে, আমরা বাজার এখনো দেখিয়ার। জি। কটার সময় আইছইন? এই মাত্র আইছি, আধা ঘন্টা আগে আইছি। আগে বাইরেও দেখছি। দেখিয়া কিতা চয়েস লাগছে নি না কিতা? এখনো চয়েস লাগছে না, আমরা দেখিয়ার সময় তো। এবং আপনারা দেখরা? আচ্ছা, আচ্ছা, তো কিতা গতবার তনে কিতা ইবার গরু, বড় গরু উঠছে নি না বেশি গরু? গরু বড় আছে, দামও বেশি। গরু অন্যবার তনে মানে ইবার দাম গরুর বেশি। গরুর বেশি। কালকের দিন তারা দেখরা। বুঝছেন? যারা লওয়া খরিদাররাও দেখরা, ঘুরাঘুরি করিয়ার আমরা। কম বিক্রি হওয়ার আর কি। জি। আগামীকাইল আশা করা যায় মানে। তো আপনারা কিতা আজকে লইবা নি না আগামীকাইল লইবা? না, দামে দরে অইলে তো লইমু, নাইলে তো কাইল আছে, পরশু আছে, দেখমু। আচ্ছা, thank you. ইটা দেখাউক আপনারা। ধন্যবাদ আপনারা। আসসালামু আলাইকুম। ধন্যবাদ, ধন্যবাদ। আসসালামু আলাইকুম ভাই। কিতা ভাই, গরু কিনা অইছে? না ভাই, এখনো দেখরাম ভাই, বহুত বড় বড় গরু আইছে। আচ্ছা, আচ্ছা। তো ভাই, কিতা গরু দেখাত নি না? দেখতাম, দেখরাম, ও কিনতাম, মানে আশা। আচ্ছা, দেখা যাক। আশা কিনতা? আশা কিনতাম। ইনশাআল্লাহ। কারে কিতা কইরা আপনি দেখেন? আমার নাইম। আচ্ছা, আপনার নাইম। তো নাইম ভাই, যেখানে আপনি আজ যেন আছইন, মানে আপনার ভাই ওখানে মাতরা কি, তা আপনি ওনাই হোক। তো ভাই, ওকে, ধন্যবাদ। ওকে, ওকে। ঠিক আছে নি? আসলে আমার চাচা যে ক্যামেরাম্যান, আসলে খুব কষ্ট অইলো, because stand নাই, স্ট্যান্ড না অইলে আতো কিন্তু খুব বেদনা উঠি যায়, খুব কষ্ট অয়। আসলে ভিউয়ার্স ভাই বইন অকল, আগেদি যাই, গেলে আমরা আগ বাজু দেখাইয়া আপনারার বিদায় লইলিমু। সো, আপনারা যে যেখান থাকি দেখছইন, ভিডিওটা শেয়ার করবা, কেনে শেয়ার করলে অন্যজনে দেখতা পারবা ভিডিও। আর দেখা একটায় আমারে আস্তা বরাই দিছে, হেক্কুত কইরা, কিতা কইতায় আর, কওছাইন। ভিউয়ার্স ভাই বইন অকল দেখতা পাররা, আমরা আগেদি যাই, ও সাইডে যেন ছোটো বাজার। আপনারা অনেকে দেখরাম কমেন্ট কররা যে গরুর দাম কিলা, আসলে যেন আইয়া দেখতা পারলাম, বুঝতাম পারলাম। অনেকে আছইন, এই আইজকু গেছে কাইল গরু দেখরা, দাম কইরা যে গরু 1 লাখ টেকা আনছইন, ই দাম কইরা 80,000, 80,000 পাইরা, তারা 1 লাখ টেকা দি অলরেডি আনছইন ই গরু, কিন্তু দাম 1 লাখ টেকার নিচে কইরা। আর বেশিরভাগ মানষে গরু দেখাত আইরা, কিনাত আইরা কম। বুঝাই দিই না, শেষ করিতাম নি। আমরা ছোটো গরুত আইছি, এখন দেখতা পাররা আমরা এই লেভেল বড় গরুত গেছিলাম, এখন ছোটো গরুত আইছি। আসসালামু আলাইকুম ভাই। ভাই, তোমার মাত পানি? ভাই, মাতিল, আমার খুব টায়ার্ড। টায়ার্ড লাগেনি? গরম লাগছে না এটা বেশি? খুব বেশি ভাই। ও, আমি দেখাত আইছি না এটা? না, ও, আমরা ওটা আছে। ও, গরু বেচাত আইছি? জি। আমি ক্রেতা কেমন আপনার? মোটামুটি। জেলা বুঝছিল, ইলা আছে না, না? এখন আজকে এখন ইলা ইয়ো মিলেন না। গরুর দামও হইছে না? তেমন দামও হইছে না আজকে। জেলা চাইরা ইলা হইছে? হইছে না। কত মাঝে, কত লাস্ট কত দাম হইছে? মানে কত চাইরা, কত টাকার গরুর মাঝে কত টাকা লাভ, দাম হইছে? অ্যাকচুয়ালি আমি এখনো ইয়ে করতাম পারছি না, আমি একটু আগে আইছি, টায়ার্ড লাগে খুব বেশি। ও আচ্ছা, ওকে ভাই। আসলে এই যে গরম, টায়ার্ড লাগার কথাও, আর এখানো গরুর মুয়া আর মানষর মুয়া এবং 33 ডিগ্রি সেলসিয়াস, আসলে খুব বেশি গরম। এই গরমর মাঝে আসলে, সালাম আলাইকুম। ও, আপনার নামটা আর কোনটা থেকে আইছেন? আমিনুল ইসলাম, আইছি আমরা ইসলামনগর বলদি থাকিন। ও, গরু কিনাত আইছো না এটা? জি, গরু কিনাত আইছি ভাই, কিন্তু গরু তো প্রচন্ড দাম লাগের। এখন দেখা যাক, জি, ব্যাপারী অকলে তো দাম ছাড়ে না। এরা কইরা গরুর দাম কেউ কইরাও না দাম, যেলা আমরা যত করি আনছি। না, খুব চড়া, খুব চড়া, চাঙ্গে বাস ভাই। ইটা কিচ্ছু, চাঙ্গে বাস, কিচ্ছু করার নাই ভাই। তো দেখতা পাররা, আসলে জানতা পারছইন, যেরা কমেন্ট করছইন যে ভাইয়াইন্তে আইছইন, কিনাত আইছইন, কিন্তু তারাও কইরা গরুর দাম বেশি। আসলে গরুর দাম আছে, আমরা বড় গরুত গেছলাম, বড় গরুর ক্রেতা একটু কম থাকইন, আর যারাও আছইন, ইতা বাসা বাড়িত যারা আছইন, এরা কিন্তু বড় গরু বেশি লইন। তো আশা করি, আশা করা যায় বড় গরুর লাস্টেদি দাম বাড়বো বা দাম পাইবা। কমে যায় দামটা। ওবা যাবি, যাও, ইবনি। ওকে। দেখি যান ভাই সাহেব। তো, যেখান থাকি আছইন দেখরা, প্লিজ ভিডিওটা শেয়ার করবা। শেয়ার করলে অন্য জনে দেখতে পারবো, আর জানতে পারবো বাজারর অবস্থা কিলা, বাজারর দাম কিলা। ভাই, গরু দেখরা না কিতা আপনে? জি ভাই। কিলা দেখিয়া কিলা লাগের বা কিতা বুঝলা? জি, এটা বাদে লওয়া লাগে, গরুর দাম খুব বেশি। বেশি, বাদে যদি আরো বাড়তেও পারে তো কমতে পারে। কিতা বুঝুন, বাড়বো না কমবো? বুঝা যায় না। বুঝা যায় না। তো ভিউয়ার্স, দাম বাড়বো নি? কিলা বুঝলা বাড়বো? গরুর অনেক আইটেম দেখে দাম বাড়বো। অনেক আইটেম, গরুর দাম বাড়বো। আলহামদুলিল্লাহ। যারা আইছো, ইয়া লাইবা দিতাম পারবো নি? কমে দিতাম না। ওই গেট আছে। আর কো, আমরা আর বারোই যাই। আসলে বেশি গরম, ওর যে গরম, গরম মাঝে আসলে লাইভ গরম। আমরা বড় গরু পাইছি, বড় গরু দেখতেও ডর ডর লাগে। বড় গরু, বড় গরু। শেষ এই বাজারর মাঝে সব থাকি বড় গরুর দাম কত অইছে বুঝলেন? এই বাজারর মাঝে জানেন নি এখন? 6 লাখ টাকা, 8 লাখ টাকা দাম অইছে। 8 লাখ টাকা। সব থাকি বড়? ও, সবচেয়ে বড় হলো সম্রাট গরু। সম্রাট গরু, ও যেটা। জি, ও সামনে মাইকিং করা। জি, জি। ওকে, আমরা দেখিয়া আই সম্রাট গরুরে। এই সম্রাট গরুরে মাতাইছি নি? ই বাজারর বাহাদুর সম্রাট। এটা দেখা পাররাম যে বড় আস্তা বাজারর বড় গরু দেখা পাররাম। আসলে মাততা পারবা নি? দেখি যারা। ভাই, মার বলবো নি? অবশ্যই। আসসালামু আলাইকুম। আপনার নামটা কি? কোন জায়গা থেকে? ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আমি কাজী জসিম উদ্দিন। আর আমরার গরু খামারর নাম অইলো মাশাআল্লাহ গরু খামার। এটা বড়ইকান্দির 3 নম্বর রোডর। এই খামারর মালিক অইলা সাংবাদিক শাহেদ আহমদ শান্ত ভাই। আর সাংবাদিক শাহেদ আহমদ শান্ত ভাই তাইন নিজে নিজের হাতে লালন পালন করইন গরুগুলা। আর বর্তমানে আমরা প্রতি বছরও এই মাশাআল্লাহ গরু খামারর পক্ষ থাকি, এই মন রাস্তার সামনে মাশাআল্লাহ গরু খামারর পক্ষ থাকি আমরা প্রতি বছরও ইয়ে করি, ওই যে একটা সেরা গরু বিক্রি করি। আমরা গতবার যে গরুটা বিক্রি করছি, এটা হইলো বাহাদুর, ওই যে ইয়ার মাঝে ছবি। আসলে আমরা বিভিন্ন জায়গাত গেছি, কিন্তু আপনারা দেখতাম পাররাম যে মাইকিং কইরা, মাইক কইরা গরুর পরিচয় দিরা। জি, এই সম্রাট আসলে ওই যে আমরা গত বছর বাহাদুর বিক্রি করছি, সিলেটর সেরা গরু আছিল। আর এবার আমরা মাশাআল্লাহ গরু খামারও গিয়া বিভিন্ন চ্যানেলর মালিক হকলে, ইউটিউব চ্যানেল বা ওই যে টিভি চ্যানেলর, মাই টিভি সহ বিভিন্ন টিভি চ্যানেলর, কত হইছে এ পর্যন্ত? না, না, টিভি চ্যানেলর মালিক হকলে গিয়া ভিডিও করিয়া ইউটিউবো এগুলি ভাইরাল করি লিছইন। এর লাগি আমরা মাইকও সব শৃঙ্খলার লাগি মাইক লাগাইছি। আসলে জানি যেন ভাইরাল করলে তো যে দাম হইব, তো এটা ভাইরাল করায় দাম কত হইছে? ভাইরাল আমরা করছি না, ভাইরাল আপনারা করছেন, আপনারা যারা চ্যানেল চালাইরা তারা। আর দাম আমরা তেমন এটা ইয়ে করাম না, আকাশ পাতাল না, 12 লক্ষ টাকা আমরা দাম চাইরাম। 12 লক্ষ, মানে কত টাকা দাম হইছে? দাম হইছে কত টাকা, এটা তো আমরা এখন কইতাম না। না, কওয়া সম্ভব না, ব্যবসার স্বার্থে এটা কওয়া সম্ভব না। ওকে, ধন্যবাদ। ভিউয়ার্স ভাই বইন অকল, আসলে অনেক আগে শেষ করিলাই। চ্যানেলর নাম কিতা? সিলেট to London. Sylhet to London চ্যানেলর ভিউয়ার্স ভাই অকলরে, বইন অকলরে অসংখ্য ধন্যবাদ আমার পক্ষ থাকি, মাশাআল্লাহ গরু খামারর পক্ষ থাকি। আপনারা চ্যানেলটা সাবস্ক্রাইব করবা, সাথে থাকবা। ধন্যবাদ। ধন্যবাদ। সো ভিউয়ার্স ভাই বইন অকল, করলাম ওটা। 12 লক্ষ। সো আপনার গরু তো আমার গ্লাস ভাঙ্গিয়া দিছে। এটা আসলে গরু তো গরু, আর আমরা যে গরুগুলা আমরা নিজের হাতে পালি, কোনো ধরনের বিশৃঙ্খলা উশৃঙ্খলা করে না। এটা লেঙ্গুর দি বাড়ি মারছে আপনারে, আমি নিজের মুখে দেখছি। ও, ওকে, ধন্যবাদ ভাই। আমার কইলাম সানগ্লাস ভাইয়াইন্তরে দেখান। ও, শেষ করি দাও। সো ভিউয়ার্স, ভাই ও বইন অকল। 180 গেছে। ওকে ভিউয়ার্স, ভাই বইন, আমার ধরল। শেষ করি দিলাম। সো ভিউয়ার্স, ভাই ও বইন অকল, আপনারারে অতগুলো দেখাইলাম, আমি আছলাম শের আলিম আপনারার লগে। আর ভালা থাকবা, সুস্থ থাকবা। আমার গ্লাসও ভাঙছি, গরুয়ে ভাঙছে। সো ভালা থাকবা, সুস্থ থাকবা। অন্য দিন অন্য কুনু জাগাত হয়তো বা হাট বাজার লইয়া আইমু, হয়তো বা অন্য কুনু প্রোগ্রাম লইয়া আইমু। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। কত বিশাল, কত?